มื้อนี้ก็จับมีดอิโต้โหโปขึ้นมาสับโป๊กๆ สองบาด แล้วก็เทผักลงไปในกะละมังเด้อพี่น้อง ทำการล้างยางออกค่ะ หลังจากนั้นเฮาก็ฮุบๆ ถูๆ ให้ขี้ไคน้องออก เอ้า บ่แม่นค่ะ ล้างยางผักบุ้งเด้อค่ะ เห็นจั่งซี้แล้ว ล้างใบบัวบกต่อเด้อค่ะพี่น้อง อันนี้ก็คือใบบัวบก แก้ซ้ำอกซ้ำใจ แก้ซ้ำในเด้อค่ะ เพราะว่าช่วงนี้อีเจ้ยมันดราม่าดุค่ะพี่น้อง อันนี้ก็สิเป็นยอดกระถินเด้อค่ะ กับผักกาด เอ้ย ผักสลัดสีม่วงจ้า อันนี้สิเป็นผักกรอบเด้อค่ะ ผักกาดกรอบค่ะ เฮาก็ล้างน้ำ ฮุบๆ ถูๆ เอาขี้ดิน เอาขี้เหงื่อ เอาขี้ไคออกจากผักเด้อค่ะ เพราะว่าเฮาสิกินสด เฮาก็สิทำการล้างจักสองสามรอบจ้าพี่น้อง เพราะว่ามันสิได้สะอาด ตอนกินแล้วสิบ่ได้เจ็บท้องเด้อค่ะ เฮาก็เปิดน้ำไป เปิดน้ำมา เทถิ่มใบพร้อมค่ะพี่น้อง เปิดเอาใหม่ค่ะ แล้วเฮาก็ทำการล้างยางกระถินออกเด้อค่ะ กระถินนี่ก็บ่ได้ซื้อค่ะ ได้มาฟรีๆ จากแถวข้างทางเด้อค่ะ เด็ดเอามาค่ะ มันป่งยามฝนบักหลายเลยค่ะพี่น้อง หลังจากนั้นเฮาก็สิโยนบักพริกชี้ฟ้ากับบักเขือเทศฮอลแลนด์ เอ้า บ่แม่นจ้าพี่น้อง บักเขือส้มธรรมดานี่แหละจ้า กับบักนาวแป้นค่ะ บักนาวอารมณ์ดี ลงไปล้างค่ะ อันนี้ก็สิเป็นเห็ดเด้อจ้า ลืมชื่ออีกแล้วค่ะ จักแม่นเห็ดอิหยัง เฮาก็สิล้างน้องคือเก่าค่ะ ทำความสะอาดให้เรียบร้อยเด้อค่ะ เห็นจั่งซี้แล้ว ทุกคนก็สิพอเดาออกแล้วบ่ว่าเป็นเมนูอิหยังค่ะ อันนี้คือแมงกะพรุนเด้อค่ะ เฮาก็สิล้างจักสองน้ำเด้อค่ะ ก่อนที่สินำไปลวกค่ะ เพราะว่ามื้อนี้ได้หอยนางรมกับแมงกะพรุนมา เฮาก็สิทำการล้างทำความสะอาดจ้า พาน้องอาบน้ำจักสองสามเทื่อค่ะ แล้วก็หั่นซอยเป็นตอนน้อยๆ พอดีคำ แล้วเฮาก็เทลงไปในหม้อน้ำร้อนที่เฮาต้มไว้ ลวกไปสักพัก สุกแล้วเฮาก็ตักขึ้นจ้า สะเด็ดน้ำจักหน่อย แล้วเฮาก็ลวกแมงกะพรุนต่อจ้า หลังจากนั้นแล้ว เฮาก็เอาไปน็อกน้ำแข็งไว้เด้อจ้า มันสิได้กรอบๆ มันบ่หยาบนะคะพี่น้อง อันนี้ก็สิเป็นผักบุ้งเด้อค่ะ ที่เฮาทำความสะอาดแล้ว น้องก็เลยสิได้ลงไปนอนอยู่ในหม้อต่องง่อง แล้วก็สีเขียวสดใสงามเลยค่ะบัดนี้ หลังจากน้องสุกจักหน่อย หมาดๆ จักหน่อย เฮาก็ตักขึ้นเลยค่ะ หลังจากนั้นแล้ว เฮาก็มาเทรวมกันไว้ ตอนนี้สิเป็นสาวเจ้ยเด้อค่ะ ไปหยอกต่อล่อแตนในการเก็บยอดกระถินและมะกระถินมาแกะเด้อค่ะพี่น้อง แกะเองค่ะ แล้วก็กินไปนำพร้อมค่ะ หลังจากนั้นเฮาก็สิทำการตำเด้อค่ะ สิเป็นบักพริกแห้งเด้อค่ะ เปลี่ยนใจบ่ใส่บักพริกสดจ้า อันนี้ก็สิเป็นมะเขือเทศฮอลแลนด์เฮาเด้อค่ะ หั่นลงไปเลยจ้า หลังจากที่เฮาตำกระเทียมกับพริกแหลกแล้ว เฮาก็สิใส่อันตอนเฮาตำ อันนี้สิเป็นบักนาวอารมณ์ดีค่ะ ยิ้มแป้นเลยค่ะ มักส้มหลายก็ใส่หลายเด้อค่ะ มักส้มน้อยก็บ่ใส่หลายค่ะ อันนี้สิเป็นน้ำปลาแดกเด้อค่ะ น้ำปลาค่ะ แล้วเฮาก็โคเลโคเลโคเลให้มันเข้ากันจักหน่อยเด้อค่ะ มันสิได้แซ่บ หลังจากนั้นเฮาก็สิใส่ผักบุ้งกับเห็ดที่เฮาลวกไว้ลงไปค่ะ อันนี้ก็สิเป็นแมงกะพรุนเด้อค่ะ อันนี้หอยนางรมค่ะ หอยนางรมนี่ก็สิแล่นผ่านน้ำร้อนจักหน่อยเด้อค่ะพี่น้อง บ่ได้กินดิบมื้อนี้ ข้อยย้านเจ็บท้องค่ะ หลังจากนั้นแล้ว เฮาก็เอาบ่วงใหญ่มาคะล่นเอาเด้อค่ะ โคเลโคเลโคเลน้องให้เข้ากันเด้อค่ะ เพราะว่ามันตำบ่ได้แล้ว หอยสิมุ่นค่ะพี่น้อง อันนี้ก็คือซิกเนเจอร์เด้อค่ะ ท่าโหยกฐินเพิ่น พอปานว่าท่าฟ้อนผ้าป่าเอาโลด มาเด้อจ้าพี่น้อง ตอนนี้พร้อมเสิร์ฟแล้วค่ะ พร้อมรับประทานเด้อค่ะ คุณเจ้ยเพิ่นก็ทำการลงมือกินก่อนเลยเด้อจ้า รีวิวว่าแซ่บบ่หรือบ่แซ่บ แต่ว่าเฮาซิมเบิ่งแล้วล่ะ เฮาว่าแซ่บแล้ว ส่วนอีบึ่งก็กินค่ะ เปลี่ยนกันจับกล้องเด้อค่ะ บัดนี้ไข่ต้มมีหน่วยเดียวพี่น้องเอ้ย อยากกินนำกันแบ่งครึ่งค่ะ สองเอื้อยน้องกินข้าวนำกัน หยอกกันไป แย่งกันกินไป ม่วนบักคัก สองอ้ายน้อง ซุมื้อนี้บ่ได้คิดอิหยังหลายค่ะ นอกจากมื้อนี้สิกินหยัง